టేక్ దిస్ మిట్టు. వద్దా? అలిగావా మిట్టు? అలిగావా? అయ్యో అలిగావా? ఎందుకు అలిగావు మిట్టు? లేదులే పెట్టు, తిని పెట్టు. చేతి మీద నుంచు. వావ్, నా చేతి మీద నుంచు. బలి జంప్ చేసిందే. వావ్, అమ్మ బాత్రూమ్కి వెళ్ళిపోద్ది, అక్కడ కిటికీ ఉంది. తలిపి తొందరకి. వావ్, బలి జంప్ చేస్తుంది. బలి జంప్ చేస్తుంది. నువ్వు వద్దలేదు, అన్న వీడియో తీస్తున్నా. పట్టుకోలకి చిన్నగా దాని ఎముకలు ఎరిగిపోతాయి. నేనేం చేయండి లేరా. దీని మీద పెట్టు. దీని మీద పెట్టు. వావ్, నా చేతి మీద నుంచో. నీ చేతి మీద నుంచో పెట్టానా? అదేం చేయదు, పెట్టు. అబ్బా వదలట్లా. వావ్, ఎగరుతుంది, ఊపు వచ్చేసింది. రా, యాడ్ తీస్తున్నాను అసలు. రెడ్ లైట్ యాడ్ నెంబర్లు ఆడ పడుతున్నాయి. ఇదిగో పైన. సరే. వావ్, ఊపు వచ్చేసింది, ఒక ఊపు వచ్చేసింది. ఫుట్బాల్ ఆడుతుంది పేపర్తో. సరే. ఊపు వచ్చేస్తుంది. అడ్డలేదు. అమ్మ నీ చేతి మీద నుంచి ఉంటుంది, నా చేతి మీద నుంచి అట్లా. అమ్మకి అలవాటు పడిపోయింది వాటర్ పెట్టేసరికి, అందుకే నీతో ఫుట్బాల్ ఆడుతుంది. వాటర్ తీయడం పడ్డం. అదే అరే అరే అదిగో మమ్మీని చూడు. అదిగో మమ్మీ, అదిగో హాయ్ చెప్పండి. వాట్ హ్యాపెండ్ బిట్టు? ఎందుకు తినలేదు బిట్టు? ఎందుకు తినలేదు? ఆకలేదా? వచ్చిందా? అయ్యో, వచ్చిందా? వై ఆర్ యూ బీటింగ్ మిటు? ఇదిగో ఫోన్ వైపు చూడు. అదిగో చూస్తుంది. అమ్మ చూస్తున్నావా? ఫోన్ వైపు చూడు. అమ్మ ఇటు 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 ఒక ఫోజు. ఒక్క ఫోజీయే. చిన్న కలిపేరా. నువ్వు కూడా పైకి తీసుకురా. సెల్ఫీ కదా పో. ఇదిగోమ్మా, పోలకమ్మా. వెళ్తాను. వావ్ వావ్, సో బ్యూటిఫుల్. పో. వెళ్తా. మిట్టు, కొక్క. సరే వెళ్తున్నా. పో మిట్టు. హాయ్ ఫ్రెండ్స్ అంట, ఫ్రెండ్స్. ఆపేనా? కాపేసి